근데 뛸까? 심바 뛸까? 심바! 심바! 심바 어떡해? 어쩔 줄을... 어쩔 줄을 모르네. 어쩔 줄을 모르네. 안 돼. 심바! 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 어쩔 줄을 모르네. 더운데 괜찮겠어? 심바야. 저녁에 저녁에. 심바 같이 가. 오! 심바! 머리! 머리 뭐해 거기서. 보라 저기 거. 그만 쏴 얼른. 잘라. 잘르고 얼른 와. 아휴. 야. 머리 뛰는 거 봤어요? 와. 여기. 아싸. 노랑나비. 아싸. 노랑나비. 아휴. 보라만 왔구나. 심바 얼른 와. 아 저놈들 또 절로 갔네. 아휴. 왜 또 절로 갔어? 교회로 가야지. 왜 교회로 갔어? 절로 가야지. 일로 와. 절로 가지마. 이쪽으로 가. 아휴. 아재 개그. 아휴. 보라. 역시 보라. 응? 이리 와. 보라. 근데 안 오니까 항상 이렇게. 아휴. 착해. 너가 최고야. 보라가 최고야. 가자. 보라. 아휴. 아휴. 심바는 또. 그. 어리봉봉. 동생 데리고. 아휴. 이 자식 어디로 갔어 벌써. 아휴. 어리봉봉 왔어. 아휴. 아휴. 심바도 저 옆에 있네. 아휴. 묘지에 있다. 가봐. 아휴. 타자. 가. 보라야. 강아지들한테 이렇게 헛박으로. 이렇게. 들이대면. 쟤네는 싸우는 줄 알잖아. 아휴. 등치는. 심바마나. 심바마나. 심바마나인데. 아직 애기야. 저기. 저기 있는데. 아휴. 이게 이렇게. 낮에 오면 이렇게 걸려요. 아휴. 저분이 어떻게 갈까. 일로. 가자. 심바가. 심바마나 보라가. 아니. 얘는. 싸우려는 게 아니라. 보라는. 그. 반가워서. 그. 좀 과격한 행동을. 하다보면. 남은. 덤비는 줄 알고. 오열할 수 있거든. 저 개가 강아지니까. 그렇지. 성견이었으면 아마. 얘를 공격했을 수도 있어. 야. 보라 이주아는. 체급해서 안되겠더라. 싸우면 안되지. 아휴. 오. 뱀이다. 뱀이다. 또 뱀. 아이고. 저기 뱀. 잡아야지. 아. 보라야. 가버렸어. 가버렸어. 그냥 가자. 야. 꽃뱀이었는데. 가. 아휴. 깜짝 놀랐네. 뭐야. 문은 또. 앞에서. 가. 아휴. 깜짝 놀랐네. 문은 또. 앞에서. 가. 이따가 또 만나겠지요. 아휴. 지금처럼 그냥 지나가면 되는데. 아휴. 아휴. 이게 낮에. 그래서. 위험해. 여기가 산책로라서. 어. 뻥 소리다. 잠시만. 이 찐뜨기 같은게 붙었잖아요. 여기 벌써. 여기 벌써. 어. 어. 아휴. 그러면. 멍둥이로 들고 있었어요. 물을 내면 때리려고 세게만 안 때리면 뭐 버릇 들이는 걸로 괜찮은데 세게 때리면 사람 싸움 나죠. 그러면 안돼 완전 저돌쩍 아세요 저돌쩍 저돌쩍이야 얘는 아이고 이거 추척게 배터리가 없네 걔는 숫개였고 얘는 앙께라서 그렇게 뭐 위험해 보이지 않는데 그분은 세마리잖아 우리가 신바가 또 좀 살벌하게 생겼어 거의 뭐 깡패처럼 생겨 가지고 주둥이 칼자국에 기니까 무섭지 아참 노루발 다 먹었는데 보이면 하나 캐야 되겠다 와 그 맛은 진짜 어마어마하게 써요 대박 엄청 써 그냥 아 더워 에어컨 전망대 거기 좀 있어 심바 왔어 심바 땀 좀 씻겨 어리는 야 워리 워리 어디다 버렸니 심바야 워리는 아이 자식 저거 심바 워리 워리 어딨어 니가 말을 하면 개냐 여기서 기다려 볼까요 기다려 봐야 되겠네 보라야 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 워리 기다려야 되는데 얘 또 그 아저씨 있는 데서 못 오고 있나 보다 워리는 누가 봐도 이 개가 누구를 공격할 개로는 안 보일 거야 어 저거 누가 워리야 아 워리 앞에 있었구나 워리 어서와 워리 어서와 워리 어서와 워리야 워리 여기 있어요 그죠 워리야 이리와 물 먹자 내가 저거 가서 물 줄게 오늘 물 퍼 왔어 오나 아참 노루발 찾아야 되는데 어디 있을까 길 옆에는 올라가면 있을 것 같은데 워리야 어디 갔다 왔어 어? 내가 저놈 따라다니지 말라 그랬지 워리야 저놈 따라다니지 말라 그랬잖아 물 먹자 이리와 물 먹어 노루발은 좀 이따 찾고 그나저나 저 아저씨하고 다시 어떻게 교차가 되지? 저 아저씨 제 생각인데 내려서 내려가서 아마 길로 갈 것 같은데요 아 일 안 올 것 같아 괜히 시빅거리를 만들고 싶지 않으니까 우리 개들하고 어리야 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 낮에는 어리하고 보라만 풀고 다녀야겠다 시바는 무서워 보여서 여기서 물 먹자 이리와봐 자 이리와 물 먹자 이리와 왜 또 비벼? 야 참 아이고 참 입물났어 이리와 보라 물 먹어 어리야 너도 와서 물 먹어 자 먹어 어리 이리와 물 먹어 어리 이리와 물 먹어 어리야 어리 이리와 어 같이 먹어 언니랑 어리 이리와 물 먹자 자 먹어 자 먹어 심바 오빠 오면 또 줘야지 아유 맛있게도 먹네 보라먹어 찐대기 잠깐만 찐대기 잡자 어리야 저 꿩 소리 지금 심바가 꿩 날렸거든 너 이거나 먹어 자 잡아서 먹어 보라먹어 자 심바 워리야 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 그냥 와 아하 나 참 쟤도 사냥성이 다분한가봐요 너나 먹어 이리와봐 눈물 좀 닦자 이리와봐 이리와봐 못 말랐지 뭐야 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 소리가 났는데 여기 찐대기 또 있어 이리와봐 워리 어서와 이 자식이 하나 이거 워리 얼른 와 워리 얼른 워리 얼른 물 먹어 쟤도 여기 드 하 glorified 이리와봐 자 이따 esa 이따옹 예쁜다 브리 그래 자 이따 오빠면 또 주게 자 한 번 먹어 물 버리면 아까워 머리 머리야 아하 저 이씨 신발 어디쯤 오나 볼까 뒤에 있네 뭐야 이 자식 또 저 절벽 밑에 내려가 있네 저거 어허이 참 신발 아 여기서 기다리자 머리야 머리 아름답다 개가 아름답다 라는 말 제가 내가 잘 안쓰는데 자 아름답지 못하다 야 일루와 뭐 물 먹어 야 야 야 인마 야 야 야 일루와 일루와 야 야 자 자 자 자 신발 여기 물먹어 어 물먹어 얼른 어서 물먹어 어 그렇지 아이고 어디 이렇게 뛰어댕겨 정신없이 오늘 좀 살 것 같지 아 이따 잘먹는다 어 더 먹어 더 먹어 더 먹어 첨 보는 사람 보면 진짜 씰컵하지 이게 개야 야 더 먹으라고 거기 물 없어 이리와 더 먹어 아이고 이 주둥이 상이 아이고 이거 어마어마해요 진짜 힘들어서 물도 못 먹어 고만큼만 먹어도 어디니 그게 PT병이 반이 넘었다 더 먹어 더 먹어 더 먹어 수족 아 자 또 갈까 뭐 하려고 너 오줌. 자 또 가자. 저거까지 가자.